বেটা সম্পদে ভরা, কটাই ভাইর সম্পদের কুনু অভাব নাই। অনে বেটায় নিজেই কয় ফকির, তার কুন্তা নাই, নিজের বলতে কুন্তাই নাই। আমজাদ ভাই, বিশ্বাস করো, ইগু বেইমান হালার হালা। ইয়ে রে, ই দুনিয়ার অটাল সম্পত্তি তার। কেনে যে কইলো তার কুন্তা নাই, আমি তো কেউ চিন্তা করি পাইয়ার না। এই, আর একটা কথাই মাতিস না তুই। আব্বা, ফুরুত আলী চাচারে গালিয়া লাভ নাই। অউ দেউক্কা মানুষ এগুয়ার, অগুরে জিকা করউক্কা, হয়তো কুন্তা কইতো পারবো। ওই, ওই জিকা, তোর বাপরে জিকা। তুমি খালি বেশি মাতো রে বা চাচা। এই, তুই বেশি মাতস বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওবা, অনো আছো? তুমি গাঁওর নি? জি চাচা, আমিও গাঁওর। ওই, ওই, জিকাও, জিকাও, হাছা কথা পাইবায়। ওবা ছোট ভাই, অউ এলাকার কটাই চাচারে চিনো নি? চিনতাম না কেনে, তাইন আমরার এলাকার চাচা। ওবা, তান ফুয়া ফুরি কয়জন জানো নি? জি চাচা, জানি। তাইনর এক ফুয়া, এক ফুরি। ফুয়া লন্ডন থাকইন। আচ্ছা, কটাই ফকিরর ধন সম্পদ কেমন আছে? কারে ফকির কইরা চাচা? তাইন আমরার এলাকার একমাত্র সম্পদশালী মানুষ। আমরার লাঠিয়াল বাজারর একক মালিক কটাই চাচা। নিরঅহংকারী একজন মানুষ। তাইনরে আমরা আগে সালাম দেওয়ার সুযোগ পাই না, তাইন আমরারে আগে সালাম দেইন। এ বেটা, তে কটাই ভাই নু কইলা, তান দুনিয়াত কুন্তুই নাই। অউ অইলো গি আমরার কটাই চাচার গুণ, সমাজো সব সময় তাইন ছুটো অইয়া চলতা চাইন। আমরা সব সময় তাইনর গেছ থাকি হিকার চেষ্টা করি। ও বুঝো, বুঝো। আচ্ছা, আউক্কা, আপনারারে তাইনর বাড়িত লইয়া যাই। না রে পুত, এখন গেলে কটাই মিয়া মুড়ো হুরইন্দি বাড়ি দিবো। আচ্ছা রে বাবা, তুমি এখন যাও। জি আচ্ছা, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ফুরুত আলী, চল, কটাই মিয়ার বাড়িত যাই। এখন গেলে আমারে জুতা দিয়া বাড়িয়াইবো। কে গু বে, আমি মদরিছ আলীরে জুতা দি বাড়িয়াইতো? দূর রে বা, তুমারে নায়, আমার কথা কইরাম। তুই কি আমার কথা কইবে? যে মার্চেন্ট এন্ড মিরাশদার এন্ড কমান্ডার মদরিছ আলী চাচায় ফাটাইছইন। অয়, অয়, তুমার কথা কই, পরে আমারে আরো ফিটুক। কেনে, কেনে? তুমারে বেটায় দেখতো পারে না বা, তুমি বুলে তেলেং তেলেং করো। আমারে দেখতো পারে না, আমি তেলেং তেলেং করি। হে, ই খবর তুই কস কি, তোরে মারি ফালাই দিমু। আব্বা, আব্বা, কিতা অইছে? মফিজ আলীরে মাররা কেনে? তারে মারতাম না তে কিতা করতাম? হে নেগেটিভ খবর কেনে আমারে হুনায়? নেগেটিভ খবর? কিতা নেগেটিভ খবর? ইন্তাজ আলীয়ে বুলে আমারে দেখতো পারে না, আমি বুলে তেলেং তেলেং করি। হাছাউ তো, খালি ইন্তাজ আলী চাচা নি, গাঁওর বউত মানষে আপনারে দেখতো পারে না। এই, কিতা কইলে? হে? বাপে লেখাপড়া করাইয়া শিক্ষিত বানাইছি, অলা বাপর মুখে মুখে তর্ক করার লাগি নি? আব্বা, আপনে আমারে লেখাপড়া করাইছইন, সত্যরে সত্য কইতাম, আর মিথ্যারে মিথ্যা কইতাম। ওই, ওই, কইতে তো। আব্বা, সত্য কথা অইলো, ই গাঁওত আপনারে কেউ ভালা পায় না। এই, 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 খাড়া। আমি আর ইনো দাঁড়াইয়া কিতা করতাম? হে? হে? এই মফিজ আলী, এই, দেখলায় নি, দেখলায় নি, দুইওগু, দুইওগু গেলাগি, হে? দেখলায় নি, কত আমারে বুলে কেউ ভালা পাইবো কিলা, আমি মিরাশদার মদরিছ আলী, সাবেক আনসার কমান্ডার, বুঝছো নি? আমারে ভালা পাইবো কিলা, আমি উচিত মাত মাতিলাই। আমার কান্দাত বইয়া চা খাইতো পারে না, সিগারেট খাইতো পারে না, বুঝছো নি? অউ এর লাগি মদরিছ আলীরে দেখতা পারইন না, ভালা পাইন না।